హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఫ్రమ్ శ్రీశైలం. అన్న వాళ్ళు లగేజ్ మౌంట్ చేస్తున్నారు మన బైక్కి. వచ్చేసి మనం ఆత్మకూరు అడవిలో ఉన్నాము. ఇప్పుడు మనం మహానంది చేరుకున్నాం. ఇక్కడ నుంచి మనం అనంతపూర్కి వెళ్ళాలి. ఫైనలీ ఐ ఆమ్ రీచ్డ్ అనంతపూర్. ఎగ్జాక్ట్గా టైం వచ్చేసి ఇప్పుడు అయితే 11:25. మన ఛానల్లో వచ్చే అన్ని వీడియోస్ చూడడానికి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కకున్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకొని మర్చిపోవద్దు. మరిన్ని అప్డేట్ కోసం నా ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. కింద డిస్క్రిప్షన్లో లింక్ ఇవ్వడం జరిగింది. హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఫ్రమ్ శ్రీశైలం. ఒకసారి నా పక్కన వ్యూ చూడండి, మా రూమ్ నుంచి వ్యూ. ఇప్పుడు ఇక్కడ నుంచి వచ్చాము, రూమ్ నుంచి వచ్చాము. ఇప్పుడు స్ట్రైట్ వెళ్తే పాతాళ గంగ వస్తుంది, రోప్వే కూడా వస్తుంది. సారీ, స్ట్రైట్ వెళ్తే పాతాళ గంగ రోప్వే వస్తుంది. పక్కన మనం కళ్యాణకట్ట దగ్గర అన్న తానీళ్ళు ఇస్తున్నాడు స్వామికి. సీనన్న ఎవరు తీసుకోవట్లేదు. మనం లోపలికి వెళ్ళి చూద్దాం ఒకసారి. కళ్యాణకట్ట అన్న ఎక్కడ కనపడలేదు. ఇక్కడ మన బండికి లగేజ్ మౌంట్ చేస్తున్నారు అన్న వాళ్ళు. పక్కన మనం నైట్ ఉండేది ఇక్కడే. బయలుదేరుతాం ఇక్కడి నుంచి. ఒకసారి వ్యూ చూస్తా, హోటల్ వ్యూ. శ్రీశైలం దాటి కొద్దిగా ముందుకు వచ్చాము అనమాట. లొకేషన్ మాత్రం ఇక్కడ హైలైట్గా ఉన్నాయి చూడ్డానికి. మీరే చూడండి ఒకసారి. చుట్టుపక్కలంతా సూపర్తో ఉంది. ఇక్కడ నుంచి ఇంకా దూరణాలు వచ్చేసి 26, చింతలు వచ్చేసి 10 కిలోమీటర్లు ఉంది. ఇంకా టిఫిన్ తినలేదు. ఇంకా మేము వెళ్ళేసి దూరణాలన్నా తినాలి. ఇంకా ఎక్కడ లేదు ఇంకా ఆప్షన్ కూడా. టిఫిన్ కూడా తినలేదు. టైం వచ్చేసి ఎగ్జాక్ట్గా వచ్చేసి 8:30 అవుతుంది. ఇట్లా జరుగుతుంది. ఇంకా ఈ రైడ్లో మహానందికిను తర్వాత అహోబిలానికి కూడా వెళ్ళాలనుకుంటాం ఈ రైడ్లో. అట్లా అలాగే ఇంకా ఈ రైడ్ ఎలా జరుగుతుందో చూడాలి మనమే.
ఆత్మకూరు వచ్చేసి 61 కిలోమీటర్లు ఉంది. ఇప్పుడే లంచ్ చేసాం, ఇక్కడ నుంచి ఇంకా వెళ్ళాలి. ఆత్మకూరు వరకు మధ్యలో ఏంది ఉండవు. వచ్చేసి మనం ఆత్మకూరు అడవిలో ఉన్నాము. ఇద్దరు పొంగులు అన్న వాళ్ళు ఫోటోలు దిగుతున్నారు ఉన్నారా అక్కడ. ఇప్పుడు ఆత్మకూరు దగ్గరలో అయితే ఉన్నాం. ఇక్కడ నుంచి మనం మహానందికి వెళ్తున్నాం. మహానంది ఇక్కడ నుంచి అప్రాక్సిమేట్గా 60 కిలోమీటర్ పైన ఉంటుంది. మనం ఇప్పుడు వచ్చేసి మహానందికి అయితే చేరుకున్నాం. పక్కన నది చూడ కానిస్తున్నాడు, చాలా పెద్దగా ఏకశిల విగ్రహం, ఇది కూడా చాలా పెద్దది. తర్వాత ఇక్కడ నుంచి మనం డైరెక్ట్ స్వామివారి గుడి దగ్గరికి వెళ్తున్నాం. ముజి 3:30 అవుతుంది. ఇక్కడ నుంచి మనం మళ్ళీ అనంతపూర్కి వెళ్ళాలి. వచ్చి ఈరోజు నైట్ లేట్ అవుతుందని కొద్దిగా టెన్షన్గా ఉంది. అంతే, రైడ్ మొత్తం బాగా ఎంజాయ్ చేసాం. తర్వాత ఇంకా మనకి ముందరగా వచ్చేది మహానందికి వచ్చేసాం. ఇక్కడ నుంచి మనం డైరెక్ట్ ఇంకా ఊరికి వెళ్ళాలి. ఇటుక చాలా లేట్ అయింది. టైం వచ్చేసి ఇప్పుడు వచ్చేసి అరౌండ్ వచ్చేసి 5:20 అవుతుంది. నుంచి బండింపల్లికి వెళ్ళాలి అనంతపూర్కి. ఇక టైం పడుతుంది. ఫైనలీ ఐ ఆమ్ రీచ్డ్ అనంతపూర్. మనం ఇప్పుడు ఎక్కడున్నామంటే NH44లో ఉన్నాము. కేఎఫ్సి ముందర ఉన్నాము. టైం వచ్చేసి ఇప్పుడు వచ్చేసి ఎగ్జాక్ట్గా టైం వచ్చేసి ఇప్పుడు అయితే 11:25 నైట్ వచ్చాయి. వీటికి డైరెక్ట్ ఇంటికి వెళ్ళిపోవాలి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియో కోసం బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు బాయ్.